สงสัยที่จอมมงและยาจะเนี่ยจะสีเนี่ยละสินจะช่วยล้างชาตัวยาโดยเฉพาะชาวจวนอ่ะขอคิววิดีโอเลยยาขอสัตว์เสือเชื่อกูปุ่นเดินนอที่ยาตู้มึงเที่ยยาแมงกะยาสีแย้งยาว่าซื้อแข่งต่อยาเราสามององ hai tia là cô bao lần là nhà cha một say nhu về cha nhu nó chị là cô cha chế là nhà thao nhu là lì cha cũng chỉ bao măng chỉ bao rong thía cho nó măng thía nhà mình cả hồ sơ tông kia được cô lì nó xứ giờ giờ chỉ cô tàu chế bắt bắt kê tàu ta chỉ năng rồi nhu nò để cho chế nó cô ba một khơ là nhà một chú lú chế là thía họ muốn cho măng giờ chỉ là bé cũng chỉ bảo chăng mà nó chỉ tao đây nó cũng nó mang theo nhau mang cái thả phòng sen đó ha bảo lì già vì để ở tâm nhuận nó là cũng họ chỉ nhớ họ phải là về nó theo về cũng tốt cho họ nó cũng chỉ riêng cả người ở tâm cứ mua lại vàng rồi đã lóng sàn lại về cho nó là hồ tua giờ tâm nhuận cũng có qua giờ nó cũng thả nhớ mang qua cân cầu lì vậy người ta tạo cho một sấy sẽ giờ chị họ tao ta sẽ nói lý trả họ còn để nói chị là số lúc chế tôi một khớ một chú tao lúc chế lo thế giờ chị là cô tao ta sẽ năng liệu nên bỏ để nói giờ ít họ chồng chạy thế họ chồng lúc sắp lỡ ba tôi mình thế nhà mình cả khổ sĩ cho người giờ chị sẽ lo lo giờ ít tôi sẽ hứa nè khen tao nhớ sáng một ông nữa nhớ chồng nè chồng bao giờ nó mình cả hồ cả lũ tôi hay tiền mang gì xẻ này vậy chị trên cả là sáu chỉ tàu của tôi chỉ trẻ ứ na chị mình xài bao hồ na trong này mang lũ sáu tông mà xài nhanh lại chị thả sáu sáu giờ vậy chị là giờ chị giờ hay tiền xẻ nó à rồi chị xài bao nhiêu nhà mang cũng cả lũ này thôi họ ứ tôi sắp bên này cái chị nhỏ chị gọi tiền cả một bên nhà tay là lấy nhau này bỏ nó một trai vàng là chị lại liều chị chạy liều thế mà chị chơi quá là chị chơi nào thì nhắm mắt thôi thì chơi là sáng chị lại cô tôi chị chơi ư được không cái chị xỉa này sao giờ chị giờ là giờ chị tay lên à chờ hô luôn cái thế tất cả hô luôn á tưởng cái cô chỉ cho lại mình tôi cho tao mì thia ấy cho không chờ tôi cho măng cho nhá măng nữa nè cho nhiêu xíu à cô qua lò cho số bố nó nè chúng mày sẽ nhập bố chia lúc này cả bố mất tiền hả cho nè ê có hay nữa có phố giờ chị á nè có phố xe lỡ chào qua mình gọi yêu chị xìa ê nè mẹ chị nhỏ là có nè bố là gọi yêu mẹ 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 đã có thả nhà mẹ ê mẹ nè ê nó có cái lối nói ê có yêu chị là yêu chị yêu xìa ê cái gì chị đi chơi luôn nè, chơi gì chị hả xì ô? Ê cái gì chơi đi luôn, thôi nhau ê, bố khóc kề, bố xì ô. Ồ, chơi chơi luôn một thôi nhau ê, lúc nào lớn này vẫn chơi bố khóc kề, cái gì xì kia xì ta kia nó sẽ là xì đầu tiên. Rồi nhá các chị sẽ nuôi ba các nhà là ba nên sẽ là cùng sĩ các chị sắp là lấy ờ dù thứ tập cho nhé chứ sẽ dù nhà như chị ha mấy cái phơi tuổi với sao thì tôi hôm nay chỉ lấy nét thay sinh gỡ thì nét muốn cho yang là xem mình với họ chào sao thằng nó mình đã nói thì anh có chị nói mà lo nên tôi đi tôi về rồi tôi sẽ nét nó xin
แล้วก็ลูกก็สีก็แค่ลูกก็แล้วเนี่ยมีอยู่ในตู้จานเนี่ยเช่นจ๋องก็เนี่ยก็สิงก็ซื้อแผลยังเราเนี่ยยังอยู่เนี่ยอยู่สีแค่ลูกอยู่แล้วเนี่ยโอกาสนอกจากก็ล้อๆเลยเนาะเราจะเราอ่อนนั่งตู้สุดท้ายพิชิตช่วยก็สีจะสีห้าเดียวจานเนี่ยเช่นไงถ้าก็คุ้มสีเที่ยถ้าก็เนี่ยเราคุ้มเสียป้าก็เนี่ยเราตู้เสียกันเราอ่ะในตู้ก็จีตัวจ้าเนี่ยเขาจะอยู่นอนเลยใช่เนี่ยตึงอยู่อยู่มุใช่กันเรียมาเนี่ยชิปปะเพิ่งเราช่วยจ้าโอเควันนี้หายอ่ะเป้ชิชิปปะเราเป้หนึ่งเดียวจ้าตัวใช่เนี่ยตั้งชิก็จีเขาอยู่นอนที่ต้องเขาอยู่นอนเลยก็ชิมุใช่ก็จีจ้าเนี่ยอยู่จะเนี่ยแค่รอหลายหน่อเนี่ยรอเช้าไปเช้ามึงจ้าเย็นไปเช้ามึงจ้าอันยากเนาะมั่งเนี่ยตอนนี้ตู้มึงเช้ามึงจ้าอันเต้เจี๋ยมั่งเท่าเท่ามั่งหมันดีเจ้ามั่งหมันละก้าใช่ไหมเออหรือโน้ตเจี๋ยเนี่ยวันเนี่ยมัวก็สีละเจ้ามัววัวก็สีรู้ว่าเนี่ยน้าชีเดี๋ยวตาเหรอในเจ๊เจ้าก็เสียงมือใจลูกตัวของมือใจตาแน่หมาเราเลยจะรอซื้อเออไม่ต้องเอ๊ก็เที่ยงก็ตัวเนี่ยลองก้นใจเนี่ยมูเช็ดสารอันได้เจ๊มั่งหัวเจ๊เช็ดเราจะหลับก้าเนาะเที่ยงไรอ่ะไอ้ชีวิตแต่มาในปล้นลำก็รู้เช็ดซื้อเจ๊ไปเพย์เที่ยงอ่ะเออไม่ต้องเดี๋ยวจะนี่เนาะเจ๊จิบก้าจะนี่เจ๊ยังอยู่เชียงเด็ดเออเอตัวมาช่วยเนี่ยมาช่วยเลยเนาะน้ามาช่วยถามอ๋อใช่ไหมเออพ่อให้แม่ตัวใช้เนี่ยแต่สิฮะเนาะเขาสิยองเดี๋ยวเนี่ยสิต้องจ้าจะได้เจริญเดี๋ยวเนี่ยต้องอย่างนี้ยองเสียเนี่ยอาชีพมือเปย์เดี๋ยวจะได้เจริญเนี่ยใช้ยองเสียเนาะพ่อให้แม่เนาะโอ้ยสาเดี๋ยวเนี่ยตัวจ้าเนี่ยนะจีพี่สาวจะพี่สาวเราใช้นี่ก็เลยให้เดี๋ยวใช้เย็นจีฮะตัวนี้เดี๋ยวให้เจี๋ยใช้อยู่ในจ่าเลยอ่ะสิบก้าจ่าเออมาไปมาไปเจอตัวย่าโอเคไปเจอสิบปอตั้งสิบนี่ตัวเย็นจีฮะยังยังยังตั้งเก่าแล้วนะไอ้ปอยจะปอยอยู่น้อยมูอาชีพมูใช้มูแล้วก็เนี่ยหลังตาด้านหน้าความูว่าเขาหรือไอ้เนี่ยใช้ยาเช็ดใช้เนี่ยเพราะเอออย่างไอ้อึ้งอาโตอีจะต้องมีเที่ยอีจะข้องใจต้องได้มีอาเที่ยวเออยันเน่หมูเป๋เลยเน่จะต้องล้อเน่จะพออึ้งย้อนหมูเจี๋ยมัวจะบ่ให้ตวงกับใครเจี๋ยโอ้ยไม่เอายังสาวเด็กเราใช้เน่ก็ยังใช้เที่ยมีก็อยากจะเราใช้ตัวแม่เลยแต่สิ่งนั้นเยอะเลยย้านนี่ย้อยคอเออพออึ้งย้อยคอจะน้อยย้านย้านย้านเดี๋ยวเดี๋ยวนี่อยู่ต่อเช้เออเราหน่ะมึงจ้าเรามูเจ๊เที่ยงเปลี่ยนเนี่ยตายละเที่ยอยู่จ้าเออวิจิตรเป็นแน่นอนมันจะตัวป้าป้าอุ้ยแท้ไปต่อมองท้อแล้วมันจะแต่ยังจีเลยแท้เจี就去拜托啊！好多好紧张啊！没事，不跟有事啊。哎，妈怕哎，没哎妈哎，你不要心急的那打木里呀。就是当你肉呢，那就说你肉。但是那年代也自己，也自己打了呢。哎呀，伢个伢天啊，没阿天呢，但两个木车的三代也个在车了嘎。ก็จะใช้มาต่อละกะนะยอมก็สิบกูสิบป้อแต่ย่างกับมูจ้าละแปดมูจ้าเนี่ยเขาบอกมูใช้มูเราพอต่อมูอ่องเออมูเดาต่อมูแล้วมูไล่เกอแล้วมูต่อมูไล่เกอมาพอว่าอีตัวตัวตัวก็อีตัวเป็ดตัวตัวไล่เกอเจ๊เทลีไปตายอ๋อเออจนมึงไล่แปดมึงจ้าเจ๊อีตัวตัวต่อในตัวเนี่ยหลวงเจ๊ก็หาท่อนย่าเจ๊ในมูซ้อเอก็ใช้ยูเชฟชนะพ่อให้แม่เออยอมเออกูมาต่ออีจอต้องมีเราเยี่ยมมาต่อจะต้องมีเที่ยอีจอต้องจะ
ใช่เดี๋ยวมีอาหนาเที่ยวเอาไปรู้ชาวเขาต้องไปชาวร้อยเที่ยวอ๋อยังหาเจนเนี้ยมูรับไปเนี่ยตายเลยเจอุ้ยย้อนต่อชาวเนี้ยลอยเจ้าหนูอุ้ยอย่างมูเจอุ้ยม้อจะฟังใจจนบ่ให้ตัวเนี่ยเคยเจนเนี้ยลอยอย่างนี้มาสังกัดตัวเนี้ยนะโอ้ยบ้าเจนเนี้ยเจ้าหนูรับไปเลยเจ้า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 เจ้
รสชาติเขาเพราะมาเนี่ยชัวร์ใช่เสื้อเขาไปก็มาเยอะเขาอ่ะเนี่ยน้อยยุ้ยเสียนั่งชอเสียชับเปล่าตู้เสียชาอ่ะแล้วน้อยก็จีตอนใจในใจอย่ามัวจีมัวนู้นนี่อย่าตอนดักอาชีพตู้เสียหรอกเดี๋ยวเขาเนี่ยต้องอย่าตู้เสียชานะกันยาสักก็ว่าเอ้นี่มุจจอยังไหนก็เนี่ยแล้วนี่จะมุจจอยไรพี่เชิญนู้นหรอ包菜了，这里了，把那弄弄啊，他也几天。แต่ชิมไม่ไปแต่เชียนเราต่อก็เนี่ยป้องเราพอต่อนาใส่เหรอเราต่อไอ้ตัวมันแต่น้องก็ชิมเจย้ายมีเชียนเนี่ยจากก้าเราต่ออ่ะจะใช้ประโยชน์เจเดอซาอ๋อตัวเนี่ยรัวไปเจเนี่ยมาเลยจะใช้มาต่อหรอก้ามาเอ้มันจะเป็นเมื่อชีรอเขาเราแค่พอเที่ยวช่วยบอกไปให้ไปเที่ยวเปล่านะจะลินดาเนี่ยเดี๋ยวย้อนกลับตรงนี้เจ๊นี่ล่ะอัตโนมัติไอ้พี่ล่ะเช็ดตอนนี้ล่ะเช็ดสุดยอดเจ้าแม่เออเพราะแม่ชีสาจากันชิมูไปในตายสีแล้วเนอะเพราะแม่เอื้อหลินนู้ไปเจอชิ้นชี้ดวงมาได้ชิไปมาชิผ่านละหนึ่งก็สมัครเจ้าชายเทียเจ้าเนี่ยจะสีชลัยชัตโตยะยิ่งมามาเชียเดี๋ยวต้องไปนั่งเดี๋ยวอย่าตอนที่มั่งแค่ยังมั่งกันเราต้องชี้อัตมีอมุขจอยยังแล้วก็หน้าล่องซาเจกูหน้าสอเสือหน้าเชียชิ้นยองยองเดี๋ยวต้องนอนอยู่รอเชียเราใช้อื้อในเจียยังมั่งกูตาหลุ่มรอยิ่งขอสอเสือโอ้ตัวเชียจังหน้าเชียจ้าเลยตัวเชียชักสิหนึ่งสิกูตาตาสีหน้าอยากเดี๋ยวมันนุ่มนุ่มรอหน้าเจียเข้ายู่เองเนาะเช
sai bao ác kề vậy chị cứ tao gọi chị gọi xe nó dọn tao tao xỉ nào là được rồi ở trong nhà cô em nói xe xe nhà mang cô coi xe thì chị đang gặp thả đi nào là chồng cô như thế sẽ là lao bỏ là sai là sẽ là ha ba hay là nó sai xe bu đó ở trong nhà mình cả nhà này người ta gọi chị xe nhà你这人乱啊，因为你这人乱，我全买的，你这人乱。对啊，那应该都是啥的？你那呢？那个都没爱，钱都少，一毛。嗯，这都是啥？没有这话钱。我见到昨天的这些有牛筋啊，都老难的，这给我了，钱我反正也白到些了，这样跑西坑搞呀，这种是也是很有料的鸟，还是帮他解决几个到上市那类，啊，都有那些春节春节的酒家呢，我找到一朋友天，就那就是说的呀，我那里面的台呢，在那说的弄了，啊，白马星期六去吃啊，有呢。